Good afternoon. My name is Tushar Sheke, Managing Director, Motohaus India. Today we are here for the inauguration of Motohaus Hyderabad, and we are offering two products, two brands under the Motohaus umbrella. One of which is Brixton motorcycles. It's a brand from Austria, and we are offering 4 motorcycles under Brixton, two 500 cc's and two 1200 cc's. The second brand that we have is VLF. It's an Italian brand. Under VLF, we are offering two products. One is an electric scooter, which is called the Tennis. It has a range of 150 kilometers. And 3 hours the scooter gets fully charged with a removable battery. The second product that we have is the VLF Mobster. So VLF Mobster is a petrol scooter. It's a 125cc liquid cooled scooter. Since VLF is an Italian brand, our main USP is of course the design, because Italians and Italian brands are known for the design. So we are quite confident that people of Hyderabad would definitely love our products, not because just of the way it looks, but of course because of the way they drive also. So we would like to invite everyone in Hyderabad to come and visit our showroom here in Madhapur, Motohaus Hyderabad, and please do test ride our products. The entire Motohaus Hyderabad team has been trained as per our global standards, and we are offering both the service as well as the sales for all of these vehicles. So thank you, and please you're all welcome to come and experience our products. 99 X Showroom. Which is the Tennis. The petrol scooter, which is the Mobster, it starts at 1,37,000 X Showroom. For Brixton, we have all twin cylinder motorcycles. So 500 XC starts at 3.99 lakhs X Showroom, and the 1200cc it goes up to 8,30,000 X Showroom. So which segment you are targeting for this product? So for motorcycles, we are mainly looking at someone who is upgrading from a 200cc, 125cc or a 300cc motorcycle. So that is our target audience. For electric, we are, of course, since it is priced competitively as per the competition, so we are looking at all mass audiences who want a product that stands out. And for the petrol scooter, it is of course for anyone who wants performance and something different and unique in the petrol scooter segment. చాలా థ్యాంక్స్ ఈ ఒక మీడియా ఈవెంట్ కవర్ చేసినందుకు. బ్రిక్స్టన్ మోటార్ సైకిల్స్ అనేది రీసెంట్గా లాంచ్ అయింది ఇంటర్నేషనల్ మార్కెట్లో కూడా, కానీ చాలా తక్కువ టైంలో చాలా మంచి పేరు పొందుకుంది ఇన్ టర్మ్స్ ఆఫ్ వాల్యూ ఫర్ మనీ ప్రపోజిషన్. బ్రిక్స్టన్ మోటార్ సైకిల్స్ అనేది ఒక ఆస్ట్రియన్ బ్రాండ్. ఆల్రెడీ మనకి వేరే బ్రాండ్స్ ఇక్కడ ఆస్ట్రియా నుంచి వచ్చినవి కూడా మంచి పేరు పొందుకున్నాయి. సో ఫిట్ అండ్ ఫినిష్ బిల్డ్ క్వాలిటీ అండ్ పర్ఫార్మెన్స్ అండ్ వాల్యూ ఫర్ మనీ
ఇవన్నీ రీడిఫైన్ చేస్తూ వెహికల్స్ అనేది వచ్చేసాయి. ఎందుకంటే ఎలా అయితే సార్ చెప్పారు ఇందాక 99,999కి మీకు ఒక ఎలక్ట్రిక్ స్కూటర్, అది కూడా దగ్గర దాపు ఐడీసీ 150 కిలోమీటర్స్ రేంజ్ ఆఫర్ చేసేది అండ్ ఇటాలియన్ బిల్డ్ క్వాలిటీతో మనకు ఆఫర్. ఈ మధ్య ఈవీ లైఫ్ స్టైల్ బాగా పెరుగుతుంది. సో అది చాలా చాలా బెస్ట్ సెల్లింగ్ మోడల్గా ఉంటుందని నేను నమ్ముతున్నాను. వచ్చి రైడ్ చేసి చూడాలి, ప్రోడక్ట్ని ఎక్స్పీరియన్స్ చేస్తే ఖచ్చితంగా దాంట్లో ఉన్న అటెన్షన్ టు డీటెయిల్, దాంట్లో ఉన్న బిల్డ్ క్వాలిటీ, దాంట్లో ఉన్న ఆ ప్రీమియం ఫీల్ అనేది తెలుస్తుంది. అదేవిధంగా ఏదైతే మీరందరూ చూసి హవాకైనారో VLF మాబ్స్టర్, ఆ గ్రీన్ కలర్ నియాన్ కలర్ స్కూటర్ ఏదైతే ఉందో 1,35,000కి ఎక్స్షోరూమ్ ప్రైస్ అది. ఆ ప్రైస్కి అటువంటి డిజైన్ ఏదో BMW హెడ్ ల్యాంప్ డిజైన్ ఉన్నట్టు ఫ్రంట్ దాని DRLs కానీ LED ల్యాంప్స్ కానీ దాని ఒక డిజైన్ లాంగ్వేజ్ కానీ చాలా చాలా రిచ్గా ఫ్యూచరిస్టిక్గా ఉంది. సో ఆ ప్రీమియం క్వాలిటీ మీకు అటువంటి ప్రైస్లో రావడం హ్యాట్స్ ఆఫ్ అనమాట. అండ్ మనకి ఇక్కడ రవిశంకర్ గారు లోకలీ హైదరాబాద్కి ఇటువంటి క్వాలిటీ మోటార్ సైకిల్ అంటే స్కూటర్స్ మాత్రం కాదు, మోటార్ సైకిల్స్ కూడా తీసుకొచ్చేసారు. ఇప్పుడు మోస్ట్ యాక్షన్ ప్యాక్డ్ సెగ్మెంట్ 400 to 500 cc సెగ్మెంట్ అనమాట. ఏదైతే ప్యారలల్ ట్విన్ మోటార్స్ ఉన్నాయో, ప్యారలల్ ట్విన్ ఇంజిన్స్ చాలా ఈజీ టు మెయింటైన్, లెస్ ఆఫ్ అ హ్యాసిల్ వెన్ కంపేర్ టు ఇన్లైన్ 3, ఇన్లైన్ 4 అండ్ మంచి మైలేజ్ కూడా వస్తాయి. మన ఇండియన్ కండిషన్స్కి పర్ఫెక్ట్లీ సూటెడ్. సో దాంట్లో అఫోర్డబుల్ ప్రైస్లో దగ్గర దాపు 3 to 4 lakhs ప్రైస్ రేంజ్లో మనకి 500 cc మోటార్ సైకిల్స్, దాంట్లో మనకి రోడ్ వేరియంట్, ఆఫ్ రోడ్ వేరియంట్ అంటే XC వేరియంట్ అయితే స్పోక్ వీల్స్తో పాటు వస్తుందో అది స్క్రాంబ్లర్ వేరియంట్ అనమాట. సో అది మీరు లదాఖ్ లాంటి ప్లేసెస్ కూడా తీసుకెళ్ళి ఎక్స్ప్లోర్ చేయొచ్చు. అదేవిధంగా రోడ్ టూరింగ్ కోసం మనకి రెగ్యులర్ క్రాస్ ఫైర్ 500 ఉంది. అండ్ అన్నిటికంటే ఐసింగ్ ఆన్ ద కేక్ 1200 cc ప్యారలల్ ట్విన్. యూజువల్లీ ట్రయంఫ్లో మనకి బార్న్విల్ ఏదైతే ఆ రేంజ్లో వచ్చే ఇది ప్యారలల్ ట్విన్ ఎక్స్పీరియన్స్ అనేది ట్రక్స్టన్ లాంటి ప్రీమియం మోటార్ సైకిల్స్లో ఆ ఎక్స్పీరియన్స్ మనకి అఫోర్డబుల్ ప్రైస్ లెస్ దెన్ 10 lakhs అంటే 8 lakhs చేంజ్కి మనకి అదే రిఫైన్డ్. నేను ఆల్రెడీ బైక్స్ నడిపించాను ఫ్యాక్టరీకి వెళ్ళి, అండ్ బండి అరుపులు అర్పిస్తుంది అనమాట ఇన్ టర్మ్స్ ఆఫ్ రిఫైన్మెంట్ అండ్ టార్క్ డెలివరీ, అల్టిమేట్ టార్క్ అనమాట. సో అటువంటి ప్రీమియం రిఫైన్డ్ ఎక్స్పీరియన్స్ అనేది మనకి అఫోర్డబుల్ ప్రైస్లో తీసుకురావడం. అండ్ అదే కాకుండా వాళ్ళు మెయింటెనెన్స్ గురించి కూడా చెప్పారు. మెయింటెనెన్స్ కూడా ఓవర్ ద టాప్ మెయింటెనెన్స్ కాదు, చాలా అఫోర్డబుల్ విత్ ఇన్ పాకెట్ రీచ్ మనకు ఉంటుంది. సో ఐ హోప్ రవిశంకర్ గారు డస్ జస్టిస్ టు దిస్ ప్రీమియం మోటార్ సైకిల్ అండ్ మంచి సర్వీస్ ఆఫర్ చేసి మంచి పేరు పొందుకుంటారని నేను నమ్ముతాను. థ్యాంక్స్ ఫర్ ఆల్ ద సపోర్ట్. నమస్కారం అండి, హైదరాబాద్లో మాధాపూర్లోని స్టోర్ ఓపెన్ చేసాము. సో మీరు అందరూ వచ్చి ఎక్స్పీరియన్స్ చేసి ఒక ప్రీమియం క్వాలిటీని, ప్రీమియం బ్రాండ్ని ఎక్స్పీరియన్స్ చేసినట్టు ఉంటుంది. కమ్మన్ టెస్ట్ డ్రైవ్, నచ్చితే తీసుకోండి. అందరికీ చాలా నచ్చుద్దని ఎక్స్పెక్టేషన్స్తో ఉన్నాం. అండ్ మార్కెట్ కూడా చాలా పెద్దది హైదరాబాద్ మార్కెట్, నాట్ లైక్ ఒక సెగ్మెంట్ కాకుండా ఆల్ సెగ్మెంట్ ఆఫ్ పీపుల్ ఉంటారు. సో దానికి సిమిలర్గా మేము అన్ని వెహికల్స్ తీసుకొచ్చాం. హోప్ మీ అందరికీ నచ్చుతుందని మేము ఎక్స్పెక్ట్ చేస్తున్నాం. కమ్మన్ విజిట్ అవర్ స్టోర్.